พี่น้อง ถ่ายงานคู่กันอีกแล้ว ถ่ายงานคู่กันอีกแล้ว น้องวินเนอร์ พระเอกวินเนอร์ กับนางเอกพี พีรยา ว่านางเอกลิเก ว่ามาถ่ายงานคู่กันกับพระเอกวินเนอร์ ใส่ชุดสีแดงแรงฤทธิ์ โอ้ย หน้าแก้มนี่จูกันตั๊ว บายแก้มกันตั๊ว โอบอยู่ทางหลังตั๊ว โอ้ย จะแม่นสวีทหวานแหวว ใส่ชุดสีแดงแรงฤทธิ์ พี่น้องเอ้ย สีแดงร้อนแรงดุยจังอะ แดงทั้งชายแดงทั้งหญิง ร้อนแรงทั้งคู่เลยนะ ชุดนี้นะ โอ้ย เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง ผู้บ่าวก็หล่อ หล่อ ผู้บ่าววินเนอร์น่ะ ปวยรวยไปลายอยู่ ผู้สาวก็รูปทั้งดังคม โอ้ย ขาวอ่อนหล่อน ขาวปานไข่ปอก ขาวปานดอกฝ้าย ขาวปานลูกเก๊ก พีรยาก็ได้ พี่น้องเอ้ย โอ้ย สมกัน สมกัน จักเพิ่นสิจิ้นกันบ่บุ แต่แพรวพราวแสงทองมาโพสต์ว่าจังซี่ล่ะ ทำไมพวกเธอหน้าเหมือนกันจัง หรือว่าจุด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  วินเนอร์ พีรยา ว่าซั่นว่า พวกเธอคือหน้าเหมือนกันจัง พวกเธอคือหน้าเหมือนกันจัง หรือว่าจุดจุดจุด แปลว่าอีหยัง หรือว่าจุดจุดจุดเนี่ย บัดนี้พีรยาก็เลยมาแชร์โพสต์ แล้วก็เขียนว่า พี่แพรวชงเข้มเลย ว่าซั่น รูปอีโมจิหัวเราะ แล้วก็ขอบคุณ พี่แพรวชงเข้มจัง ว่าซั่น พีรยาว่า พี่น้องเอ้ย มาหน้ากับทรงเข้มดีดี บัดนี้พี่วินเนอร์มาโพสต์ว่าจังซี่ล่ะ บอสแพรวบอกว่าเราหน้าเหมือนกัน ว่าซั่น ซุมเจ้าเบิ่งดูพี่น้อง เหมือนกันบ่ ก็รูปทั้งดังคมคือกันอยู่นี่ล่ะเนาะ หล่อเหลาเอาการ พระเอกก็หล่อ นางเอกก็สวย โอ้ย ปานเทพบุตรเทพธิดา ปานว่าเทพเจ้าเพิ่นปั้นมาใส่กัน พี่น้องเอ้ย โอ้ย อ่อนช้อน อ่อนช้อน มักละละ มักละละ บัดทีนี้ เขาเจ้ากันมาเขียนโพสต์อีกนี่ อันวินเนอร์น่ะ วินเนอร์น่ะ วินเนอร์ว่าจังใดก็ ข้อยเบิ่งคารมวินเนอร์ก่อน วินเนอร์เขียนว่าจังซี่ล่ะ มุมไหนมีแสง มุมนั้นต้องมีเงา มุมไหนมีคนชมเรา มุมนั้นต้องมีคนนินทา อันนี้แม่นอีหลี แม่นอีหลีอยู่บักหล่า มุมใดมีคนชมเฮา มุมนั้นก็ต้องมีคนนินทา มีรักก็ต้องมีเกลียดเป็นธรรมดา บางคนก็เขาเริ่มอิจฉากันแล้วล่ะ เห็นเฮามาถ่ายคู่กันนี่ มีคนอิจฉาก็มีอยู่ โอ้ย อิจฉากัน อิจฉาก็อย่าสู่เข้ามาเม้นด่าเพิ่นเด้อ อิจฉาก็อยู่ไกลๆ กันซะเนาะ อย่าสู่มาหมอกันเถาะ คันว่าบ่ฮักก็ คันบ่ฮักก็อย่าแว่เข้ามาด่ามา อย่าแว่เข้ามาด่ากัน พี่น้องเอ๋ย อยู่ฝั่งไผฝั่งมันล่ะดีแล้ว คันบ่ฮักกันอีหลีก็ได้ แต่ข้อยน่ะอยากให้ฮักกันซุจุ้มซุฝ่ายนั่นล่ะ อย่าแบ่งฝักแบ่งฝ่าย เพราะปานว่าสงกีฬาสีหลาย ตั้งแต่กี้เห็นแต่สีเหลืองสีแดง บัดนี้มากีฬาศิลปิน พี่น้องเอ๋ย ศิลปินฝั่งนั้น ศิลปินฝั่งนี้ ฮักกันไว้เถิด เราเกิดร่วมแดนไทย ความรักทำให้โลกสดใส ทำให้โลกเบ่งบาน ทำให้โลกเป็นสีชมพู ทำให้โลกมีความสุข หากชนใดไร้รักสมัครสมาน จะทำการสิ่งใดก็ไร้ผล ประเทศชาติจะร่อยยับอับจน ประชาชนจะเป็นสุขได้อย่างไร ซั่นตั๊วเนาะ ฮักกันสามัคคีกันไว้ซั่นตั๊ว เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ